ท่านทุกคนอันเป๋นตี้ฮัก เป๋นตี้นับถือของตุ๊เจ้า ทุกท่านทุกสารทิศ ก็มาปบปะกั๋นอีกเช่นเคย ในรายก๋านปกิณกะแห่งธรรมะ สัพเพเหระ เป๋นประจ๋ำทุกวัน ในเวลาเดียวกั๋นนี้ และก็ทางสถานีวิทยุแห่งนี้ ญาติโยมต้านตังหลาย ระยะนี้ เป๋นเดือนมหามงคล ของพวกเราชาวไทยทุกคน องค์พระบาทสมเด็จพระวชิรเกล้าเจ้าอยู่หัว พระองค์ท่านนั้นได้ทรงมีพระชนมายุ ครบ 6 รอบ 72 พระพรรษา ในปี๋นี้เดือนนี้ในวันตี้ 28 เดือนกรกฎาคม พุทธศักราช 2567 ฉะนั้นรายก๋านนี้ต่อไปนี้ 1 อาทิตย์กว่า เฮาจะได้ไหว้พระสวดมนต์ ถวายเป๋นพระพรชัยมงคลแด่พระองค์ท่าน พร้อมกับก๋านเจริญจิตภาวนาไปในตั๋ว ถวายเป๋นพระพรชัยมงคลแก่พระองค์ดังตี้กล่าว เอาละ ต่อไปนี้ เจริญพรญาติโยมตั้งอกตั้งใจ๋หื้อสัมฤทธิ์ผลนะ อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ กราบพระธรรม สุปฏิปันโนภะคะวะโต สาวกสังโฆ สังฆังนะมามิ กราบพระสงฆ์ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสะระณังคัจฉามิ ธัมมังสะระณังคัจฉามิ สังฆังสะระณังคัจฉามิ ตุติยัมปิพุทธังสะระณังคัจฉามิ ตุติยัมปิธัมมังสะระณังคัจฉามิ ตุติยัมปิสังฆังสะระณังคัจฉามิ ตติยัมปิพุทธังสะระณังคัจฉามิ ตติยัมปิธัมมังสะระณังคัจฉามิ ตติยัมปิสังฆังสะระณังคัจฉามิ อิติปิโสภะคะวะ อะระหังสัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตโร ปุริสะธัมมะสารถิ สัตถาเทวะมนุสสานัง พุทโธภะคะวาติ สวากขาโตภะคะวะตาธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ วิปัสสิสะนะมัตถุ จักขุมันตัสสะ สิริมะโต สิกขิสะปินะมัตถุ สัพพะภูตานุกัมปิโน เวสสะปุสสะนะมัตถุ นะหาตะกัสสะตะปัสสิโน นะมัตถุ กะกุสันตัสสะ มาระเสนะปะมัตถิโน โกณะกัมมะนัสสะนะมัตถุ ภัมมานัสสะ วุสีมะโต กัสสะปัสสะนะมัตถุ วิปะมุตตัสสะ สัพพะทิ อังคีรสัสสะนะมัตถุ สักกะยะปุตตัสสะ สิริมะโต โย อิมัง ธัมมะเทเสสิ สัพพะทุกขะปะนุทะนัง เยจะปินิพพุตา โลเก ยะถาภูตัง วิปัสสิสุง เตชะนะ อะภิสุณา มะหันตา วีตะสาระทา หิตัง เทวะมะนุสสานัง ยัง นะมัสสันติ โคตะมัง วิชชาจะระณะสัมปันนัง มะหันตัง วีตะสาระทัง วิชชาจะระณะสัมปันนัง พุทธัง วันทามิ โคตะมันติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโภ สะกุณัสสะ สัทโธ ปาปะกะโห ตุสุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโภ สะกุณัสสะ สัทโธ ปาปะกะโห ตุสุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโภ สะกุณัสสะ สัทโธ ปาปะกะโห ตุสุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ มหาวชิราลังกะระโณ ไทยานัง ธัมมะขัตติโย มหาปุญโญ มหาเตโช ขันติเมตตาธิธัมมิโก สัมพุทธมามะโก อัคโค สาสนัสสุปะธัมภะโก ไทยรัตถัสสะ อัฏฐายะ กะรัญญานิ ปะกุปปะเต ภิกขุสาสนากิจเจสุ สังคัณหาติ วิเสสะโต อุปะทัมปะติ เตสัญจะ ปิฏะกัตตะยะสิกขะณัง จิตเตนะ สาธุกาลายะ รัตถิ สัจฉันทะกาลิโน กาเลติ วุฒิภาวายะ รัตถัสสะจะ ปะชายะจะ เอเต จัตตะ พะลาเยสัง หิตักกะราสุ เจตะสา ตะโต วะ ไทยิกา สัพเพ สะมัคคา สันติ ชีวิโน ภิญโญ เอตัง ภิยายันติ ภะวันติ ทัณหะภัตติกา สามัคคิยา จะ สัพเพสัง ไทยา เทโส วิโรจาติ นานาเตเสสุ ปัญญาโต นิพพะโย นิรูปัตถะโว อิทาเนโส มหาราชา ทเวสัตตาติ สะมายุโก อิทธิเส มังคะเล กะเล เขมัสสะ ชะยะมังคะลัง รัตนัตตะยานุภาเวนะ รัตนัตตะยะเตชะสา ปะระเมนทะมหาราชา ไทยานัง นันทิวัตตะโน จิรัญชีวะตุ ทีฆายุ วัณณุเปโต สุเขติโต ปะรูเปโต จะ สัพพัทธา ปัปโปตุ สัพพะมังคะลัง สิริรัชเช ปะติฏฐาตุ นิจจัง ภัททะรานิ ปัสสะตุ สัพเพ มะหิทธิกา เทวา อะภิปาเลนตุ นัง สะทา จิรันติฏฐะตุ โลกัสสะมิง สัมมาสัมพุทธัสสา สะนันติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต ด้วยบทสวดพุทธคุณธรรมคุณ ขอถวายพระพรชัยมงคล แด่องค์พระบาทสมเด็จพระวชิรเกล้าเจ้าอยู่หัว ในปีมหามงคลพระชนมายุครบอกรอบ 72 พระพรรษาของพระองค์ท่าน อาตมาพร้อมพสกนิกรขอถวายพระพรชัยมงคล ขอให้พระองค์ทรงมีพระสุขภาพพลามัยอันแข็งแรง มีพระเกษมสำราญ ขอให้พระองค์ทรงมีพระชนมายุยิ่งยืนนาน ได้ 120 พระพรรษายิ่งๆ ขึ้นไป ทีฆายุโก โหตุ ขอถวายพระพร กรมอุตุได้ประกาศบอกว่า หื้อระมัดระวังเรื่องฝน เรื่องลูกเห็บ เรื่องลมฟ้าอากาศ มันจักแปรปรวน มันบ่เกิดบ้านเฮาก็เกิดบ้านเปิ้น เกิดอำเภอจังหวัดเปิ้น แต่เฮาก็บ่ควรดีประมาท ถ้ามันตกหนักลมมาก็เสียข้าวเสียของ น้ำนองน้ำหลาก มันหลายจังหวัดตี้ไปลงข่าวกั๋น แต่ตั้งแต่เมื่อตะวันวา มาจ๋นเถิงปัจจุบันบ่าเดี่ยวเนี้ย แถวๆ บริเวณใก้วัดหนองตองและวัดหนองตอง แต่วานี้บ่มีรายงานว่ามีฝนตก ลมก็บ่แฮง อยู่ต๋ามปกติ อากาศก็ปอใจ๊ได้ 35 36 องศา ปัจจุบันบ่าเดี่ยวเนี้ย ตี้ตุ๊เจ้านั่งบนเตียงถ่ายทอดธรรมะเนี่ยนะ ก็มี 20 องศา มี 20 องศา แต่วานี้หลังจากตี้ตื่นนอนมาทำวัตรสวดมนต์อย่างเรียบร้อย ศรัทธาก็เริ่มไหลเข้าวัดมาละ มาตึงแม่ญิง มาตึงป้อจาย ติ้วซ้าถือขันดอกไม้ แต่วานี้ศรัทธาหนองตองมันมี 232 หลังคาเฮือน ก็มาวัดก็ประมาณ 200 ป๋ายเหมือนกั๋น โอ้ย มา 200 กว่าคน แต่บางครอบครัวมีสามก็มาสาม มีสองก็มาสอง บางครอบครัวอพยพมาตึงป้อตึงแม่ ตึงปู่ตึงย่า ตึงลูกตึงหลาน สังเกตดูจะมากั๋นอย่างอั้น บางท่านก็ฉายเดี่ยว หันแล้วก็จื้นอกจื้นใจ๋ ก็คงเหมือนกั๋นกู้วัดกู้วาเนาะ แต่วานี้ เปิ้นก็มาไหว้พระสวดมนต์กั๋น ทำบุญตักบาตรกั๋น สมาทานอับศีล โอกาสเว้นตาน ตานขันเข้ากั๋นนักนะ แต่วานี้ ตานหาคนนั้น ตานหาคนนี้ ตานไว้กับต๋นกับตั๋วไปหน้า ตานหื้อเตวุตเตมดา มาเถิงต๋อนนี้ บางคนมันก็ถามนะโยมนะ เอาตานขันเข้าไปหื้อป้อหื้อแม่ หื้อญาติเฮา หื้อแก่สรรพสัตว์ หื้อแก่คนตังหลายเนี่ย มันจะได้ฮับ มันจะได้กิ๋นก่อจ๊า ต้านพระครู ได้กิ๋นก่ะ ได้ฉันตวย อาตมาจะได้ฉัน อาตมาจะได้กิ๋น มันเป๋นแก๋งอ่อม เป๋นแก๋งหังแดง เป๋นห่อนึ่งปู ห่อนึ่งป๋า ห่อนึ่งอะหยังอะ มันได้เป๋นข้าวต้มขนมไป แต่มันแปรสภาพเป๋นบุญเป๋นกุศล มันสำคัญอยู่ต๋อนตี้ตุ๊เจ้าเปิ้นหื้อปอนตั้งยถานั่นน่ะ โยมจะต้องกรวดน้ำหยาดน้ำ สมมุติว่าเฮาจะตานหื้อป้อหื้อแม่ ตานหื้อคนใดก็หื้อนึกเถิงคนนั้น ยถานี้เป๋นบทกรวดน้ำอุทิศหื้อแก่คนตี้ต๋ายลง ถ้าเฮาตั้งอกตั้งใจ๋เนี่ยโยม ถ้าเขาได้ไปเกิดเป๋นมนุษย์ เป๋นสัตว์เดรัจฉาน เป๋นสัตว์นรกนี่นะ ก็จะมารับรู้ได้ง่าย แต่ถ้าเขาเกิดเป๋นมนุษย์ เป๋นสัตว์ไปเหีย อาหารมนุษย์มันก็มี อาหารสัตว์มันก็มี สัตว์นรกก็กรรมวิบาก แต่ก็เถิงอยู่ มันจะจ๊าจะเวยเต้าอั้นน่ะ ขอนึกเถิงเขาเต๊อะ เวลาตุ๊เจ้าหื้อปอนตั้งอกตั้งใจ๋ อันนี้เหลียววอกเหลียวแวก อันนี้เอิ้นจากคนนั้น เอิ้นจากคนนี้ เฮ้อ มึงก็มาตานเหมือนกั๋นกะ ว่าไปมึงบุล่ะ อันนั้นต้องต้อมจิตต้อมใจ๋ ตั้งอกตั้งใจ๋เนอะ แต่ว่าเนี่ย โอ้ ตานขันเข้านัก วันนี้ก็คงจะหายไปจัดนัก น้ำนองเนาะ แต่ว่านี่ น้ำนองตุ๊เจ้าพระเณรตุ๊ตั้งฉัน ตึงข้าวต้ม ตึงขนม ตึงของกิ๋นของว่า วันนี้ก็คั่วโฮะนะ โฮะแก๋งฮังเลพ่อง โฮะห่อนึ่งพ่อง หรือโฮะผสมแก๋งฮังเลกับห่อนึ่งเนี่ย มันก็มีเต๊อะในวัด แต่ว่านี่เสร็จแล้ว หื้อปอนแล้ว ฉันเจ๊า 8 โมงป๋าย 9 โมงก็ไปขึ้นโบสถ์ ในตำบลหนองตองจะไปรวมกั๋นตี้โบสถ์เดียว เพราะเป๋นโบสถ์เก่าแก่ละ ตี้วัดพระเจ้าเลื่อม แต่ว่านี่ก็มีตุ๊เจ้าไปลงโบสถ์เกือบ 40 ต๋นเหมือนกั๋น ตุ๊เจ้าลักษณ์เป๋นคนเตศน์ปาฏิโมกข์นะ เตศน์ปาฏิโมกข์ ป้อออกแม่ออกตังหลายทำกิจอย่างเรียบร้อย อาตมาก็ประชุมสงฆ์ตะวาในโบสถ์ หัวข้อแรกก็อู้เรื่องก๋านสร้างพุทธมณฑลตี้อำเภอดอยหล่อ คณะสงฆ์อำเภอหางดง สันป่าตอง สารภี และตุ๊เจ้าตังหลายฟังนี่ก็บอกเจ้าหน้าอำเภอเน่อ หางดงตกลงกั๋นแล้วว่า เฉพาะหนองตองและหางดงนะ แต่ว่าบอกพระสังฆาธิการเจ้าวาดทุกวัดว่า เฮาขอเมตต๋าวัดละ 10,000 ก๋องบุญ โดยขอแจ้งหื้อ นึ่ง ผู้ใหญ่บ้าน สอง กรรมการ สาม ไวยา สี่ มัคนายก และญาติโยมรับรู้รับทราบ อาตมาเข้าใจ๋ว่าเงินวัดแต่ละวัดคงจะมีเป๋นส่วนมาก เอาก็ถอนเอานั้นนะ มาวัดสร้างวัด เงินตี้จะสร้างบ้านเฮา เอาก็ไปสร้างพุทธมณฑลให้สัก 10,000 ก๋องบุญ เป๋นว่าเจ้าอาวาสตังหลายได้ยินอาตมาอู้มาเมินละ เตรียมพร้อมเลย หลวงป้อจะเอาวันใดครับ พร้อมตี้จะถวายจะมอบหื้อหลวงป้อละ หนองตองมันมี 13 วัดอะ แล้ววัดละ 10,000 ก๋องบุญก็ได้ 130,000 ก๋องบุญ เดี๋ยวทยอยไปตำบลอื่นๆ ส่วนมากก็รับทราบหมด ขอหื้อกำนันผู้ใหญ่บ้าน กรรมการวัด ไวยาวัจกร ผู้จ๋าร กับตุ๊หลวงตกลงกั๋น ต้องไปเก็บใผ ถ้าเงินวัดเฮามีนะ เฮาก็เอาตั๋วนะ มาร่วมทำบุญกั๋นสัก 10,000 ก๋องบุญ ถ้าไปเก็บใผ แต่ถ้ามีญาติโยมคนไหนคนใด มีจิตเป๋นกุศล เป๋นกรุณาพิเศษ จะฮ้ายจะฮอมก็ฮอมได้เลย เพราะบ่าเดี่ยวนี้ หลวงป้อจังหวัดบอกว่า ต้านอาจ๋ารย์ วันตี้ 28 นี่จะลงแล้วเน่อ เอาฤกษ์เอายาม ครบ 72 พรรษาของนายหลวง สลากก็จะเบิกล่วงหน้าไปพ่องละ ทำสัญญากั๋น ฉะนั้นคณะสงฆ์สันป่าตอง คณะสงฆ์พระสารภีโปรดรับทราบ เนาะ แจ้งหื้อแก่คณะสงฆ์แต่ละตำบลอู้กั๋นบนโบสถ์ แล้วก็ไปอู้ไปจ๋ากั๋นแต่ละตำบล แต่ละวัด เฮาก็ขอเมตต๋ากั๋น บ่ต้องไปรบกวนจาวบ้านหยังอะ ระยะนี้ โอ้ หันใจ๋ศรัทธาเน่อ บึ้นงานขาวดำ บึ้นงานแต่งงาน บึ้นงานนั้น บึ้นงานนี้ สะปะสะแปด ก้ารถก้ารา ลูกเต้าไปโฮงเฮียน ตึงกิ๋นตึงใจ๊ก็เสี้ยงนัก เออ มันบ่จ้างว่าใหญ่เนาะ ไปต๋ามยุคต๋ามสมัยของมัน ฉะนั้นสิ่งใดตี้เฮาปอจะหนีกั๋นได้ เฮาก็จ้วยกั๋น ถ้าเปิ้นมีแต่เปิ้นก็มีปัญหานะเนาะ ไอ้ตี้ดิ้นรนเซาะเจ๊ากิ๋นค่ำเนี่ยลำบากเนี่ย แต่ว่าญาติโยมก๋านทำบุญไม่มีก๋านบังคับ มีน้อยก็ทำน้อย ทำบ่อยๆ มันก็มาก ไม่มีก็อนุโมทนาร่วมกับเขา ปัตตานุโมทนาร่วมกับเขา เฮาก็ได้บุญ ฉะนั้นศรัทธาสาธุชนตะวานี้ก็ขึ้นโบสถ์ ฟังปาฏิโมกข์ ทบทวนศีลสิกขาบท 227 ของตุ๊เจ้า เสียดายมันได้แปลเป๋นภาษาบาลีหมด แต่ตุ๊เจ้าก็คงจะฮู้กั๋น เพราะศึกษามาแล้ว กลับมาตี้วัดตะวาก็เตสน์เตสนาธรรม หนองตองนะเตสน์ธรรมเมื่อเจ๊าเน่อ ตังวัดปู่จ๋ารย์เณรเขาตี้อยู่วัดก็ปากั๋นสวดกรรมฐาน นั่งกรรมฐาน นั่งสมาธิกั๋น เปื้ออาตมามาก็ 10 โมงป๋ายน้อยก็ขึ้นวิหาร ตุ๊เจ้าพระเณรก็นั่งพร้อม ศรัทธาก็พร้อม เพราะว่าก็มีคนมาฟังเตสน์ก็หลายสิบคนอยู่ 40-50 ได้เถิงอยู่ ก็เอาธรรมง่ายๆ เตสน์ แต่ว่าธรรมอะหยังตี้เตสน์ สลากลิวิจจาสูตร แบบพื้นบ้านพื้นเมืองเตสน์ เปื้อเป๋นมังคละ เป๋นมงคลเนาะ ใผเตสน์ ตุ๊หลวงเนี่ยเตสน์ ก็เสร็จไป 11 โมงป๋าย ก็ลงมาฉันข้าว ก็มีญาติโยมมาถวายเตียนในจุดปู๋จาในเข้าพรรษานี่นักอยู่ ขอบใจ๋ต่อญาติโยมทุกท่านทุกคนเน่อ ใผไปวัดพ่องตะวายกมือขึ้น ยกแล้ว คงได้ไปพ่อง ได้ไปพ่องเนาะ บ่ได้ไปเปิ้นก็มีเหตุผลของเปิ้น ตี้ไปก็เป๋นเหตุผลในตางตี้ดี เพราะเรื่องบุญเรื่องบาปไม่มีขาย ถ้าอยากจะได้ก็สร้างเอง ถ้าอยากได้บาปก็ทำความชั่ว ถ้าอยากได้บุญก็ทำความดี วันนี้อู้จ๋าไปมาเป๋นเวลาปอสมควร อายุ วัณโณ สุขัง พลัง จงบังเกิดมีแก่ญาติแก่โยมต้านผู้ฟังทุกท่านทุกคน พบกั๋นใหม่โอกาสหน้า เจริญพร โบราณว่าไว้ ลักษณะของคนที่มีบุญเก่ามาเกิด สังเกตได้ง่ายๆ จากสิ่งเหล่านี้ และถ้าคุณมีมากกว่าหนึ่งข้อ คุณก็คือคนที่มีบุญเก่าติดตัวมาจากอดีต หนึ่ง คนที่มีอายุยืน เพราะในอดีตไม่ทำร้ายใคร ไม่ทำร้ายสิ่งมีชีวิตทั้งหลาย ผลบุญก็เลยส่งผลมายังปัจจุบัน ทำให้อายุยืนยาวกว่าใครๆ สอง คนที่มีพลานามัยสมบูรณ์ เพราะในอดีตนั้น คนเหล่านี้มักจะให้ทานด้วยข้าวปลาอาหารมากมาย ในชาตินี้ก็เลยมีสุขภาพที่ดี กินข้าวได้อิ่ม นอนหลับได้อย่างสบาย สาม คนที่มีผิวพรรณดี เพราะในอดีตนั้นได้รักษาศีล และให้ทานด้วยเสื้อผ้าเครื่องนุ่งห่ม ในชาตินี้ก็เลยมีผิวพรรณที่เปล่งปลั่ง สดใส รูปงามกว่าใครๆ สี่ คนที่ไม่เจ็บไม่ป่วย เพราะในอดีตนั้นไม่รังแกใคร ไม่ยุ่งเรื่องของใคร ไม่ทำสิ่งไม่ดีกับคนอื่น ในชาตินี้ก็เลยมี